พี่น้อง หลังจากผู้ใหญ่บ้านฟินแลนด์พาลูกๆ ด้อมไก่น้อยเพิ่นไปทัวร์ประเทศเกาหลี ไปเล่นคอนเสิร์ตอยู่ประเทศเกาหลี ว้าย ไปเกือบ 20 คนพอพี่น้องเอ๋ย หอบเงินกลับมาผู้ละ โอ้ย เป็นล้านๆ วอน แต่ผู้ใหญ่บ้านฟินแลนด์นี่ก็ได้ 2 ล้านกว่าวอนพุ้นตั๊ว ได้กันถ้วนทั่วหน้า บ่แม่นว่าไปแต่ศิลปินเด้ แดนเซอร์ก็ไปพี่น้องเอ๋ย หนึ่งในนั้นคือฟลุค โตเกียวมิวสิก พี่น้องเอ๋ย ผู้ใหญ่บ้านก็มาแซวว่าฟลุคนี่สิได้ไปทัวร์คอนเสิร์ตประเทศยุโรปอีกแปดประเทศเด้ แดนเซอร์น่ะสิไปประเทศยุโรปแปดประเทศ โอ้ย ข้อยเกิดเป็นอึ่งมาอายุเกินครึ่งร้อยแล้ว บ่เคยเห็นจักเทื่อประเทศยุโรปเป็นจั่งใด โอ้ มาดวงดีแท้บ่ล่ะคำเพียงอีพ่อ สิได้ไปประเทศทางยุโรปแปดประเทศนำกัน แดนเซอร์เด้ บ่แม่นศิลปินพี่น้องเอ๋ย ป๊าด มาปังคักแท้ ฟลุค โตเกียวมิวสิกแหม แล้วก็ไล่มาประเทศอังกฤษ ประเทศไอร์แลนด์ นิวซีแลนด์ เนเธอร์แลนด์ อีหยังแลนด์แลนด์แน่บุ ไปฮอดประเทศปารีส ประเทศฝรั่งเศสตั๊ว โอ้ย หลายประเทศพี่น้อง รวมเบ็ดเสร็จแล้วแปดประเทศ ผู้ใหญ่บ้านฟินแลนด์จะพาไปพี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ก็เลยถามว่า มึงสิย้ายค่ายบ่ มึงสิย้ายค่ายบ่ พะนะว่า จักว่าถามฮอดผู้ใดก็บ่รู้ บ่จักบุ ถามแบบแซวๆ ถามฟลุคว่า มึงสิย้ายค่ายบ่ มึงสิย้ายค่ายบ่ ฟลุคก็เลยบอกว่า บ่ย้ายปานใดแล้ว สิอยู่กับผู้ใหญ่บ้านฟินแลนด์ บ่ย้าย เฮ็ดจั่งใดก็บ่ย้าย สิอยู่นี่ล่ะ สิอยู่กับผู้ใหญ่บ้านฟินแลนด์ บ่ย้าย บ่ย้าย ฟลุค โตเกียวมิวสิก บ่ย้าย พี่น้องเอ๋ย แต่ลาวก็เคยว่าเด้ ผู้ใดบุบอกว่าบ่ย้าย ลาวก็เว้าว่า มึงอย่ามาเว้าจั่งซี้ กูเห็นเว้าแบบจั่งซี้หลายคน ในที่สุดก็หนี หนีเบิด ว่าซั่นว่า อันนี้ฟลุค โตเกียวมิวสิก บอกว่าบ่ย้าย บ่ย้าย ลาวบอกว่าแดนเซอร์เก่าๆ ตอนนี้เหลือบ่จักคนเด้ เหลือสองคนบ่ ลาวว่า เหลือผู้ใดแน่ข้อยก็บ่มั่นใจ หนึ่งในนั้นก็คือฟลุค โตเกียวมิวสิก อีกผู้หนึ่งนี่เวฟติพี่น้อง ธรรมดาเนาะ คนเก่าไปคนใหม่มาก็มีหมุนเวียนเปลี่ยนไปเป็นธรรมดาล่ะพี่น้องเอ๋ย แต่ว่าคันจะปากจากแล้วให้จากด้วยดี อย่าได้จากแบบมีแป้วมีแมง เพราะว่าวงการศิลปินมันแคบ เดี๋ยวเราก็จะกลับมาเจอกัน ถ้าจากกันแบบไม่ดีมันก็จะรู้สึกไม่ดีเท่าไหร่ ถ้าจากกันก็ให้จากกันแบบดีๆ ตอนนี้ผู้ใหญ่บ้านฟินแลนด์บอกว่าเหลือคนเก่าคนแก่นี่แค่สองคนนะ ปะนะว่านั่นน่ะ แต่ว่าฟลุค โตเกียวมิวสิกนี่ว่าบ่ไปใดเด้ สิอยู่นี่เด้ สิได้ไปฮอดประเทศยุโรปแปดประเทศพุ้นเนาะ โอ้ยเนาะ ข้อยก็อยากไปนี่ ข้อยอยากไปนี่ ข้อยอยากไปเห็นเมืองฝรั่ง คือสิดังโน่ดีเนาะ คือสิขาวจั๊วะขาวเจี๊ยะดีเนาะ โอ้ย อ่อนซ้อน อ่อนซ้อน พี่น้องเอ๋ย ออกจากเกาหลีก็สิไปยุโรปบัดเนี่ย โอ้ย ให้พากันปังๆ ไปพากันดังๆ กันถ้วนทั่วหน้าเด้อ บ่แม่นว่าไปแต่ศิลปิน แดนเซอร์ก็ได้ไป ให้ปังๆ เด้อ คำเพียงอีพ่อ ข้อยเคยเห็นอันน้องฟลุคนี่มาแสดงอยู่จังหวัดเลยบ้านข้อย ไปแสดงอยู่ภูเรืออยู่ไฮตาก ว้าย ลาวได้ทิปหลายหลายพี่น้อง แม่นว่าสิบ่เป็นพวงเป็นพวง แต่ว่าคนยื่นให้เป็นใบเป็นใบนี่ อุ้ย ออกมาแต่ละเทื่อนี่กำเอากำเอา ลาวรูปหล่อ แล้วลาวก็ยิ้มดี ลาวเด้าดีพร้อม แล้วแดนเซอร์บ่แม่นออกฉากเดียวเด้ ผู้ใดมาร้องก็ออกมาเต้น ออกมาว่าใดก็กำเอาเงิน กำเอาเงินได้หลายอีหลีฟลุคเนี่ย แต่ว่ามันก็เหนื่อยหน่อยแล้วเนาะ เพราะว่าถ้าเป็นศิลปินก็ร้อง ร้องแล้วก็ได้พัก แต่ว่าแดนเซอร์นี่ได้เต้นอยู่บ่เซา โอ้ย คันเฒ่ามาแน่เต้นบ่ไหวเด้ ต้องเก็บกำเอาเด้อลูกเอ๋ย ได้เท่าใดก็เก็บไว้ ท้อนไว้ บัดยามแก่โตมาเฮาเต้นบ่ไหว เฮาก็สิได้มีทุนมีฮอนแน่สินะ ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ